안녕하세요. 너무 오랜만에 돌아왔죠? 오늘은 무편집 영상을 한번 촬영해 보려고 해요. 그래서 오늘은 계란 모양 무편집 영상을 촬영할 거고요. 이렇게 하얀 색깔의 베이스 슬라임이랑 노란색 점토랑 나무젓가락 세 가지를 준비해 봤고요. 그럼 함께 시작해 봅시다. 이 슬라임은 제가 문구점에서 이 샤베트 슬라임을 구매해서 업그레이드 한 거고요. 일단 이 노란 색깔 점토는 도로시 4색 솜털 점토고요. 1,000원에 4개 들어있는 점토예요. 약간은 처음 만졌을 때 물기가 느껴지는. 그럼 이거를 노른자 모양으로 동그랗게 해서 그 다음에 이 슬라임으로 계란 흰자를 표현해줄 거예요. 이 펜즈를 가졌고요. 계란 위에 한스닙 밴드를 올려줄게요. 약간 브런치? 그 느낌 있어야 되는데. 아, 망한 것 같다. 스타트 하기 전에 나무젓가락 잊지 않았고요. 자, 시작하도록 할게요.